గత కాలంలో అయితే కోడిపుంజు దెబ్బలాటను బట్టి కోడిని అనేది ఎంచేవారు. ఒక 5 సంవత్సరాల నుంచి అయితే సోషల్ మీడియా ఎప్పుడైతే వచ్చిందో అప్పటి నుంచి కూడా కోడిపుంజు టైప్కి అనేది ప్రాధాన్యత ఇవ్వడం జరిగింది. ఈ టైపుకు ప్రాధాన్యత ఇచ్చినట్టు కోడిపుంజు తన్నేదానికి ఎవరూ ప్రాధాన్యత ఇవ్వట్లేదు. కోడి గురించి తెలిసిన ఎవరైనా సరే కోడిపుంజు టైప్ ఎంచకుండా కోడిపుంజు కొట్టుబండి బట్టి కోడిని అనేది ఎంచుతారు. బ్రీడింగ్ చేసుకునేదానన్నా సరే 1కి 2 సార్లు తప్పుని పెట్టుకుని ఎక్కడా తగ్గకుండా తనితే 100కి 100% మనం దాన్ని బ్రీడింగ్ చేసుకోవచ్చు.